বেয়াদবর বাচ্চা কুলাঙ্গারর কুলাঙ্গার, অগুর জন্ম ঠিক আছে নি? ও খবিসর খবিস, নাপাক খুবাই কুন না যাই। যাই ফরর কথা কইলে কিলা? হে ভাত খায় না গু খায়, যেগে লইয়া আইছে। হে তো ভাত খায়। আল্লায় তো তারে আকল দিছে বুলে আমি গাই ফরনির কথা মাগিত কইতাম কিলা? ও দেখরায় নি রে, ইতা বরকতি চান্দা, ও দেখো মেঘর জড়ি দেখান, সাব্বাস। ভিডিওটা ভাইরাল অইতো। খার 50 টেকায় দি। আল্লাহ, কুনু মানষে লাইক করে না জানি রে বা। কও আমিন। না, না, যদি বালা করি দে, তে আচ্ছা লাইক হোক। আচ্ছা, মাশাআল্লাহ, বালা করি দিলে অইবো। আমরার মামুন ভাই খুব অসুস্থ, তাইন 200 টেকা দিছইন। মামুন ভাই অসুস্থ, আচ্ছা, মাশাআল্লাহ, হুনো। বিদেশি কেরা, বিদেশি তোরা দুই একজনর নাম কউক্কা না, লন্ডনি বা আমেরিকান আছইন। মসজিদর কাম আছে ভাই, 1000 1000 করি পাঁচজন মানষে দেওছাইন 5000 কোটি টেকা, যারা বিদেশি। ওয়াজ আমি খান থাকি বাইপাসো গেছি, মনো আছে নি? না, না, মনো করি দেওয়াতে, অমন বেপারি, লাইন ছাড়া চলে না তুমার রেলগাড়ি। লম্বা রেলগাড়ি স্লিপার ছাড়লে শেষ। আমি কুন লাইনো আছলাম বাদে বাইপাসো গেছি কি, অর্থাৎ চান্দাত কুন কথাত আছলাম কও চাই? দেখছো নি? ইরি ইরি বিন্যাস, থিরি থিরি গাছ। বাড়ি বিন্যাস 24 হাত ছাড়িয়া দিলাম, ডাউক চলি ফিরি খাউক, জবাই মনে কয়, "ওবা যাউক, ওয়াজ তো বেপথে গেছে গি রে, আওরো গেছে গি।" কুন কথাত আছলাম কও চাই? ও আপনে কইছইন না নি? আরো কয়জনে কইছইন? মাশাআল্লাহ। ভিউ বাড়াইবার লাগিয়া করে বানাইছইন। ভিউ বাড়াইবার লাগিয়া। ইটা ইউটিউবারে কেউ করে। বেয়াদবর বাচ্চা কুলাঙ্গারর কুলাঙ্গার। কোনো ধরনের ফাইজলামি কেউ করবায় না। ফাইজলামি যে করবায়, সাহস করলো কিলা? পিটা খাইবায়, সুজা কথা। আল্লাহর ওয়াস্তে মসজিদর সাহায্য সহযোগিতা করতায়, দোয়া নিতায়, আজে বাজে কেউ ইলা টেকা দেওয়ার দরকার নাই। না, না, শব্দ কইলো কিলা? অগুর জন্ম ঠিক আছে নি? ফাতলামি ফাইজলামির জায়গা আছে আর ইয়ে আছে। আমি আল্লাহর ওয়াস্তে কইয়ার, আপনারা ইউটিউবার ভাইয়াইন্তে ইটা দিবা না। আমারে ইটা করানিও এক গুরুয়ে, যে ওটা করলে আমরার ভিউ অইবো। ইটা হারাম ওটা দি। ও খবিসর খবিস। নাপাক খুবাই কুন না যাই। ওই যে বাদ দাও, বাদ দাও, বাদ দাও, বাদ দাও, চলো। ওই। বাদ দাও। সারিয়া দাও, সারিয়া দাও। বাদ দাও। সারিয়া দাও, সারিয়া দাও। বাদ দাও, বাদ দাও, আমি কইয়ার বাদ দাও। ও ভাই, হুজুরের কাছে মাফ চাও। গাই ফরনির কথা কইলে কিলা? তুমি এমনি দিও। আচ্ছা, স্যার, বইরো। হ্যাঁ? তুই আইলে কিলা রে তুই? তুই এখন বলা মন। বউ, অনু বইরো। বাবা, অনু বইরো। তুই না, হে, ইগু সরল মানুষ। জিকির করো, বইরো, বইরো, বইরো। লা ইলাহা ইল্লাল্লাহ, লা ইল্লাল্লাহ, লা ইলাহা, অত সুন্দর কোরআন হাদিস, ইগু মানুষ সরল সুজা বাদ দেও। হে বুঝছে না, সুজা মানুষ না নিয়া কই দিছে। ও যেগে কইয়া দিছে, অগু খবিস। বাবা, তার লগে আর মাতিও না। বাদ দেও, তার লগে মাতিও না। হে সরল মানুষ। আল্লাহর নবীর উপরে জিব্বায় দুরূদ শরীফ পড়ো। আল্লাহুম্মা সাল্লি, বই যাও, বই যাও কা, আমি কইয়ার বই যাও কা। সাল্লি আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা মাওলানা মুহাম্মদ। পেয়ারা হাজিরিন, বড় সুন্দর কথা আইছিল। আল্লাহর নবী পয়গম্বরে ইসলাম জনাবে মোহাম্মদ, আমার কথা ভাই লক্ষ্য রাখো, বাদ দেখো না ভাই। আল্লাহর নবী পয়গম্বরে ইসলাম জনাবে মোহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সালাতু ওয়াসসালামে ফরমাইন যে উম্মতে যে সময় কোরআন আর হাদিসও তামশা বানাইন আর হাসি ঠাট্টা করইন, তখন গজবর ইন্তেজার করো। আমি অত সুন্দরে বয়ান করিয়ার মানষর আশা করছে, শয়তানকে গিয়া দিছে হগুরে ফিং, আর ইগু সরল সুজা মানুষ মনে করছে, ইটা তো নিয়া দিলে হুজুরে দোয়া করবা, হে বুঝছে না হয়তো, কিন্তু হে ভাত খায় না গু খায়, যেগে লইয়া আইছে, হে তো ভাত খায়। আল্লায় তো তারে আকল দিছে বুলে আমি গাই ফরনির কথা মাগিত কইতাম কিলা? আমি আমার ইউটিউবার ভাইয়াইন্তরে কইয়ার, থাকো, তারা বালা করি দিবা, তারা ইটা কাটিয়া বা ইটা দিতা নায়, ওই যে আমি দরকার, এখন একে হিকাইয়া দিছে। লা ইলাহা, বড় করি, ইল্লাল্লাহ, লা ইলাহা আমার আল্লাহ রসুল বানাও গলের মালা প্রাণ কুকিলা, আল্লাহ রসুল বানাও গলের মালা। আমরা আল্লাহ, আল্লাহ রসুলর এশক, এশকে আল্লাহ, এশকে রসুল, এশকে অইছে গান গাইয়া যে পয়সা নেই। ওটা আমরার খান্দাত আইতা পারবা নি যদি বালা করি আল্লাহ রসুলর টান দেই? হাছা না মিছা কও? আমি বুড়া মানুষ, হিতায় দুতারা লইয়া তেলের বেলের, তেলের বেলের, টুলুর পালুর করইন। আমি যদি অউ বুড়া কি আমলো, বেমারি মানুষ, আইজ থাকি 30 বছর আগে যে আওয়াজ আছিল, এখনো যদি বালা করি টান দেই আরো বন্ধ। গায়ক আকারে দেখা থাকি গায়িকা আনো, আর আমারে বওয়াও, আমি আল্লাহ রসুলর প্রেমর মালার গান গাইমু, আর তারা দুতারা দি যে তার সওয়াব নাই গাইবা, আমার খান্দাত আইতা পারতা না। পারতা না। পারবা না? টান দিতাম নি, হুনতায় নি? ও হুনো। কার মিরাশে মিরাশদারি টের পাইবা একদিন, ও মুমিন কররে। ইতা টানো তো আল্লায়ও বালা পাইবা, সওয়াবও দিবা। জি, জি। আর হিতা টানো তো সওয়াব নাই, আল্লায় বাদ পাইবা। টান মারাইতা গান, আমার আল্লাহ রসুল বানাও গলের মালা প্রাণ কুকিলা। হ্যাঁ, প্রাণ কুকিল। অমন মাঝিও। মাঝি বুঝইন নি, মাঝি? নাও বুঝইন নি? জি, জি। বইটা বুঝইন নি? বুঝতা না কেনে বাংলার মাঝে? ইয়ান দিয়ান ঠিক রাখিয়া নৌকা চালাইও। ওরে আসিব আজলি তুফান, সাবধানে নাও বাইও রে। শয়তানর তুফান হামলা ইটা বড় ডাট। আল্লাহ, আল্লাহর রসুলর নবীজির নাও আর বইটা যদি মারতাম পারি, শরীয়তে মোহাম্মদী, নবীজির জিন্দেগি আমাদের জিন্দেগি হয়, নবীজির নমাজর গড়গড়নে আমাদের নমাজের গড়গড়ন হয়। ফাওয়াইলুল লিল মুসাল্লিনা পড়িয়া থইছি। তা অইলে ভাই, এমন মোহাম্মদী, শরীয়তে মোহাম্মদীর বিধান নাও আর বইটা মারলে হফারো গিয়াও অইবায় আল্লাহ। কও সুবহানাল্লাহ। আমরা তো আল্লাহ লাগেও। জি, জি। ও 12 আল্লাহরে, আমার ভাই চাও, 12 আল্লাহরে বেরো। যদি মারতে পারো, 13 পাইবায় আরো। কও সুবহানাল্লাহ। সুবহানাল্লাহ। 1 মিনিটে ভাঙ্গিয়া দিমু, কইবায় রে, বড় মজার ওয়াজ করছইন রাইতে গিয়া। ও এই, এই হুরুতা, আমার ভাই চাও, বাড়িত গিয়া তো কইবায় রে, হুজুরে বড় বালা কথা কইছইন। 12 আল্লাহরে বেরো। রাইত হুততে সময় অইছে কইছলাম, কয়বার? ইল্লাল্লাহ, ইল্লাল্লাহ যদি 10-12 বার মারি দেও, আল্লায় কইবা, আমার বন্দায় আমারে বেরি লইছে। একবার তা খুশি হিসাবে কও না, সুবহানাল্লাহ। আপনে হুতিয়া ঘুমাইতরা, হজরত তো আবার উঠিতরা, সারা রাইত লেখা অইবো, এবাদতিত কাটাইছো, কও সুবহানাল্লাহ। আর ওই যে 10-12 বার কইবায় না নি, আল্লাহ, আল্লাহ, সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা, যেছা তাও বলা জিকির করিয়া হুতিবা, আল্লায় কইবা, আমারে তো বেরি লইছে, আমার ইগুতারে আর ছাড়া যাবে না। ও আর শয়তানর হাওলাত দিতা নায়, সব সময় জীবনে মরণে কবরে হাশরে তান হাওলাত লাগবা। আর তান হাওলাত তো থাকবার লাগি আমরা চাই আরু। আল্লায় বেরি লইছে, অর্থাৎ আল্লাহ মজবুর অইযিবা, আল্লাহ অক্ষম অইযিবা। কইবা, ইতা কি জাত ফতোয়া? ইতা তো কুনুদিন হুনলাম না। আল্লাহ মজবুর অইতা কেনে? আল্লাহ তো বেনিয়াজ। আল্লাহ অক্ষম অইতা কেনে? আল্লাহ তো আল্লাউ। ইগু অক্ষম আমরার অক্ষম নায়, দুনিয়ার যে আমরা মানষর অক্ষম বা মজবুর ইগু নায়। আল্লায় কইবা, "ও পিয়ারা বন্দা মোহাম্মদী ময়না, ই রাইত উঠিতে ইতা কিতা লাগাইলিবে?" ও ভাই, বড় সুন্দরে ওয়াজ চলে রে বা। ইনুয়া তুমি বেড়াছেড়া লাগাইও না, অনু ইয়া জিকির বই যাও, জিকির করো, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। আয় আল্লাহ, আমার ভাইয়াইন যেরা উবাইয়া মাতিরা, তারারেও আনিয়া অনু দেও। আল্লাহ, আল্লাহর রসুলর মজলিসর মধ্যে শয়তানে বিভিন্ন লাইনে হামলা করতো চায়। ওই গেছে আইতে তুড়া আগে বেড়া লাগাইতো পারছে না। শয়তান এখন বাগি গেছে জিকিরর লগে লগে। কও সুবহানাল্লাহ। পিয়ারা হাজিরিন, আল্লায় কইবা, "ইয়া আল্লাহ, আমার ইগুতা ঘুমাইতে সময় একদিনও মিস করে না, দুনিয়ার সারা হকলতা করে, আর ঘুমাইবার সময় 2 মিনিট সময় কিছু পড়াশোনা করি হুতে। ও বন্দা, তুই তো আমারে দেখরে না?" বুলে, "না।" বুলে, "আমি তোরে দেখিয়ার। তুই গাইবর উপরে ইমান আনছস। আইজ থাকি আমি তোর জিম্মা লইলাম, শয়তানর বাপেও তোরে গুনাহ করাইতা পারতা নায়।" কও সুবহানাল্লাহ। ও দেখবায়, বাদর দিন থাকি মোবাইলর লগে আর মায়া নাই। এমনে মায়া আছে, ইগু জরুরি জিনিস, বালা কথা। কিন্তু হুতিতে সময় ওই যে এক গুরু আছইন, সারা কথা কইয়ার না, ইস, নেট ফ্রি অইছে, ঘুমে ধরে না, তে দেখি নাই কিছু। কিছু কইয়া কইয়া আখতা দেখলো 3টা অইগেছে, আর না 2টা অইগেছে। ও মোবাইল এক বায়, হে আরেক বায়, ইরি ইরি বিন্যাস, কুনটার খবর নাই। যদি রে ভাই ই সময় আল্লাহ না করউক, ও রাইত মরি যাস, তে মউতটা অইবো কিতা? আর যদি আল্লাহর নাম লইয়া ঘুমাস রে ভাই, আল্লাহুম্মা বিইসমিকা আমুতু ওয়া আহইয়া, আল্লাহ তুমার নামে ঘুমাই গেলাম। আল্লায় কইবা, "আমার বন্দা আমার নামে ঘুমাইছে, আমার জিম্মাত।" যদি আল্লায় না করউক মারা যায়, কিয়ামতর দিন হিসাব লওয়া অইতো নায়, বেলা হিসাব মাফ করি দিলাইবা। কও সুবহানাল্লাহ। আল্লাহ, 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 کیا مزیدار نام ہے، اللہ اللہ عاشقوں کا کام ہے۔ আল্লাহ আল্লাহ নামটি সুন্দর, ও ভাই, আল্লাহ আল্লাহ নামটি সুন্দর, জগৎ জুড়ালে। আল্লাহ আমরারে নেও না নবীর দেশ, সব দেশ হইতে ভালো হইল নবীর জন্মদেশ। মায়ের নাম আমিনা বিবি, বুররা নানির নাম। সোমবারে জন্মিলেন নবী শাফিউল উমাম, বেজি দুরুদ সালাম। ইটা টানো মজা লাগের না নি? জি, জি। মজা তো মজা, লগেদি মুফতো ফায়দা সওয়াবও। আর আব্দুল মুতলিব প্রিয় নবীর নিজ দাদাজির নাম, আব্দুল মুতলিব প্রিয় নবীর নিজ দাদার নাম। হাশিমি খানদানি নবী, হায় রে মজা, হাশিমি খানদানি নবী জগতে সুনাম, বেজি দুরুদ সালাম। আলী আহমদ হুজাই হুজুরে আনছায় না কিলা? ওটা এশকর টান সারাদিন হুনছো নি? জি না, জি। হুনছো নি? عشق اللہ، یہ عشق محمد ہے، دکھا دے، دکھا دے الٰہی مجھے بلبل مدینہ۔ আল্লাহর কাছে দোয়া করো, মোবাইল ওটা থও। আর অউ যে ছোটখাটো গুনাগার আলী আহমদে কইছি যে তিনবারটা কুলহু আল্লাহ, তিনবার আলহামদুলিল্লাহ, তিনবার আস্তাগফিরুল্লাহ, তিনবার দুরূদ শরীফ পড়িয়া রব্বে কাবার কসম, ও ভাইয়াইন, আর বা তুমার তো ফাওয়াজারি কইয়ার, এটা কি আর কিতা ছোট অইতাম? বেহেস্তর লালচে কইয়ার, ও মা বইন অকল, যেরা মা বইন অকলে বাজ খালি আমার বইনাইন্তে আফা অকলে কিছু মোবাইল চাইন না, 12টার বাদে আর মোবাইল চাওয়া যাবে না। হ্যাঁ, জরুরি ফোন অইলে বেলেগ কথা। কিন্তু প্লাস্টিকর গুনাগানার আমার মাত অইলো, গুনাগানা করা যাবে না। মোবাইল দিয়ে কই, "ও মোবাইল, আমিও ঘুমাই যাইয়ার, তুমিও ঘুমাই যাও।" হুজাইর হুজুরে কইছইন, কয়েকবারটা দুরুদ দুরুদ পড়িয়া উঠিলে আল্লায় বালা পাইন, আল্লায় ওলা বালা পাইন, আল্লাহর কসম আল্লায় আপনারে মাফ করি দিবো, শয়তানি আমল আর করাই দিত না আল্লায়। কও আল্লাহুম্মা আমিন। আরে ভাই, আমরারে আল্লায়, আল্লাহু ইয়াস্তাফি মিনাল মালাইকাতি রুসুলান ওয়া মিনান নাস। আল্লায় সিলেকশনর পার্লামেন্ট অয়, নো ইলেকশন। ইলেকশনো ভুল অয়, মানষর ইলেকশন অয়। সিলেকশনো আল্লায় আমরারে সিলেক্টেড করিয়া ইমান জেসে নিয়ামত, ইসলাম জেসে দৌলত, নবীজির উম্মত বানাইয়া কইছইন, "যাও মোহাম্মদী ময়না অকল, জমিনো কিছু মেহনত করিয়া থুড়া সুজা অইয়া চলিও। আমি আল্লায় তুমাতারে ইমান দিয়ার।" কবরো আওয়ার বাদে কইবা, 'ইয়া আব্দাল্লাহ,' আরবি ভাষায়। একটা জিনিস কইলে, কবরো যাওয়ার লগে লগে নাগা, কুকি, হিন্দু, মুসলমান যা, চৌধুরী, তাফাদার, তালুকদার, প্রবাসী, দেশি যা আছইন নবীজির উম্মত, আল্লাহর সারার ভাষা আরবি অইবো। সুতরাং আমরাও আরবি বুঝমু, হুনমু। আইয়া কইবা, "ওবা, তুমার আল্লাহ কে?" আরবি ভাষায় কইবা, "ইয়া আব্দাল্লাহ, কুল মার রাব্বুকা।" তুমার আল্লাহ কে? তুমি যদি কও, "মোবাইল ওগু আইফোনো সারা রইছে আরবি ওটা, ইটা নাই, ওগুতা তুলা আনিলে আইতে দিবানি?" তুলা আইতে দিবানি? আচ্ছা, আমি যাইতাম নায়। হ্যালো, হাজিরা গো, বাড়ির কান্দাত কবরস্থান। ও মাই, আরবিতে জিগাইরা কুনতা বুঝিয়ার না, এই মোবাইল ওগু দেছাইন, ওগুত তো ডাউনলোড। অইবো নি? মাতরে বা অইবো নি? অইতো নায়। অউ মোবাইল, অউ সিমো, আর অউ মেমোরিত যা ডাউনলোড দিছো, অউ লগে লগে ইমান লইয়া গেছো কিতো? ভালা আমল। কইবা, "জি অয়, ইয়েস, রব্বি আল্লাহ।" কিতা কইবায়? আল্লাহ, "রব্বি আল্লাহ, আমরার রব আল্লাহ।" কইবা, "শাবাশ বেটা।" ই শাবাশ আমরার ভাষায় কইতা নায়। ফিরিস্তা অকলে কইবা, নেকির মুনকিরে, "মারহাবা, সাদাক্তা, ওয়েলকাম জানাইবা।" 2 নম্বরে কইবা, "ওবা," ইতা অলা মায়া করি, ওলা ধরিয়া কইবা। কইবা, "আচ্ছা, তুমি তো 1 নম্বর সওয়ালর জবাব দিলাইছো আরবিতে, মাশাআল্লাহ।" 2 নম্বরে কও চাইন, "মা দিনুকা, তুমি কুন মজহবর মানুষ?" আপনে তো পয়লা নম্বরর সওয়ালর জবাব দিলাইছো। 2 নম্বরে কইবায়, "আদ-দ্বীনি আল ইসলাম, আমি ইসলাম ধর্মর মানুষ।" বলে, "শাবাশ, মাশাআল্লাহ, আরবি বেটা।" 3 নম্বরে কইবা, "এনে চিনো নি কে?" নবীজির মদিনা থাকি একটা রাস্তা করিয়া হাত ফটো রাখা অইবো। "মান হাজার রাজুল, এইন কে?" বলে, "এইন তো আমরার নবী, নবীজিরে দেখছি না, নবীজির তরিকাত চলছি, আল্লাহরে ডরাইছি ইমান লইয়া।" বলে, "মাশাআল্লাহ, অউ ঘুম লাগাইয়া যাইবা গি।" কও সুবহানাল্লাহ। আল্লাহ, ওলা আমলর তৌফিক দেও আমরারে, বিশেষ করি আমার যুবক অকলরে, আমার ইগুনতারে আমার অত মায়া, তারারও আমারে মায়া। হুজাইর হুজুর লাগবো, হুজাইর হুজুর লাগবো। অউ দেখছো নি? অউ তো অউ বুঝর গন্ডগোলে আইজকু ইগুরে শিক্ষা দিয়া যাতে আর ভবিষ্যতে ডরাইতায়। ওটা একটা মাত নি বেয়াদবি, হিন্দু মুসলমান থাকি লাগাইয়া সারা মানষে লাইভ দেখের। কইবা, ইটা তো মুসলমানর প্রতি ওয়াজর মধ্যে রে গরু ছাগল ফরনির কথাও কইন, ইটা কি? ওটা একটা মাতর মাত অইলো নি? শর্মিন্দা ওরে ভাই, পারে না। আমরার ই মজলিসর ইজ্জত আছে, আমার ইজ্জত আছে। ভারতর জমিন থাকি আইয়া এক বাড়িত নিয়া কিবা নিতায় কুলঙ্কার অকলে, ওটা ওটা কইছইন, এক বাড়িত নিয়া কুনু মজলিসও নাই। অউ তো অগু কিতা দলিল অইগেলো? আল্লাহ আমার যুবক অকলরে আর আমারে আমরা লাগিয়া রাইত হুতিতে সময় বেশ না, 2 মিনিট সময় রে বা আল্লাহ, কতবির আল্লাহ, আল্লাহ, সুবহানাল্লাহ, আলহামদুলিল্লাহ, তা পড়িয়া তুমার নামে হুতিবার তৌফিক দান করিও, কউক্কা আল্লাহুম্মা আমিন। আল্লাহ। বিদেশি মানুষ নাইনি? লন্ডনি হাসানি, লন্ডনি বা আমেরিকার কুয়েটি নাইনি? থুড়া মসজিদর লাগি দেও না ভাই। 1000 1000 টেকা করি তো আগে দিছইন, তে 10,000 টেকা কে দিবায় আল্লার ঘর মসজিদ, আল্লার মহব্বতে। আগামী বছর মাইক বা প্যান্ডেল বা আগামী বছর মাইক বা প্যান্ডেলর লাগিয়া, পোস্টারিংর লাগিয়া তিনজন মানষে জিম্মা লইলাও বা। আছে, আমি দেখিয়ার তৌফিক একজনে পারবা, বাটিয়া দেও। বুলে, "আমি মাইক দিমু, আমি প্যান্ডেল দিমু, আমি পোস্টারিংর দিমু।" তিনজনে, একজন তাই কউক। পয়লা নম্বর মাইক কে দিবায়? মাইকও তো বেশ পয়সা যায় না, খুব যায় না। এটাও 10-12 হাজার টাকা মনে হয়, 15 হাজারের ভিতরে। সারায় নি? না, খালি মাইক। মাইকও। মাইকর কে দিবায় রে বা, কও চাইন, ইবারও তো নিশ্চয় দিছো। মিলিয়াও দেও, কুনু অসুবিধা নাই। আল্লায় যারারে পয়সা দিছইন, দোয়া করমু তাহাজ্জুদর টাইম। সারায় নি? সারায় সম্ভব। সারায় বুলে 20,000 বা। চাইরজন মানষে জিম্মা লইলাও 5,000 করি। এরে, আমি মুসাফির নায়, দোয়া করমু তাহাজ্জুদর টাইমে। চাইরজন তা কও যে, "হুজুর, আমরা 5,000 করি আগামী বছরর দিলাইমু।" 20,000-এ হকলতা অইযায়। কও রে বা, কও। কে বাঁচমু, কে মরমু, আল্লার গেছে তো গ্রান্ট অইযিবো। আর দিতানি মসজিদো কিছু পয়সা। 1000 টেকি নোট তো আইলো না, 500 টেকি নোট কম আইছে। আমারে মায়া নাই নি, আমি কিতা লুয়া নি? পেটর ভুকে আমার প্যারালাইসিসর লক্ষণ করে রাখো। নাই নি, একজন মানুষ অইলা বারো বুলে, "হুজুর, আমি 5,000 দিমু।" নাই নি? وآخر دعوانا أن الحمد لله رب العالمين। ইনু কন্ট্যাক্ট লইয়া আইছি না যে সারা রাইত নাই নি আর চাই নি, আমি তো মানুষ। জি? যে জায়গায় আইতাম না আছিল। এখন আমি আমার ভাষায় কইয়ার বড় আশা করলাম যে 60 জন মানষে কইলিবা যে, "হুজুর, আগামী বছর আমরা 60 জনে দিলাইমু।" জি, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। আয়াল ভাই, কাইলকে বর্ডার ক্রস করছি আমি, এই ওয়াজ ক্যান্সেল আছিল, এর বাদেও আল্লায় নিয়া যাইছইন আমারে। উঠো, উঠো, জলদি উঠো, শরীয়তের নাও, ওরে সাব্বাহা লিল্লাহ পড়িয়া, ও মনা ভাই জলদি বইটা বাও রে। আগে মাতি লইছি, আর আল্লার এক অলি, বাংলার এক আলো, আর আমরার নয়নের মণি, নেটর মাধ্যমেদি দেখি, আলী আহমদ অউ মানুষ, ইতা দুই একদিন মিস যায় তেন যায়, আর না অবশ্য আল্লার বন্দার ওয়াজ আমি হুনি এবং কান্দি। আর তান লগে মাত কথা চলে। অউ কয়েকদিন আগে ময়মনসিং যায়, হাপ্তা দিনও লাগি গেছইন, কাইল তান ড্রাইভাররে সালাম উলাম দিয়া দোয়া উয়া কইছি। আর আইজকে আল্লায় আনি হাজির। হুজুরর ওয়াজ অনু আছিল নি, শেষ অইগেছে নি না অইতো? আস্তাগফিরুল্লাহিল আযীম, আমি তো বড় বেয়াদব রে। ইতা করছি কিতা ভাই, আমি আইতেও দেরি অইছে।